무궁화 꽃이 피었습니다 이거 야 우리 무궁화 꽃이 피었습니다 한 번 하자 한 번 하자 바로 걸리니 어떻게 해? 다 하고선 한 60cm 미끄러졌어 탄력입니다 무궁화 꽃이 피었습니다 야 너희 되게 빨라 무섭지 왜 장난하냐 무궁화 꽃 꽃이야 꽃 꽃이 뭐야 이 피었습니다가 해야지 너는 그냥 다시 한 번 다시 해야지 연습게임 연습게임 너무 아깝다 너무 아깝다 쟤가 룰을 몰라 야 거기 운동장 끝에서 시작하거든 술래? 야 술래 바꿔 손으로 바꿔 무궁화 꽃이 피었습니다 조효진 바로 걸리니 어떻게 해? 다 하고선 한 60cm 미끄러졌어 다 들어준 거 뭐야 야 빨리 해 너무 아깝다 야 애기 시작해 저 눈들지 않으면서 잘 파 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 어? 빨리 해 그래 야 해 아 했다 그러면 하는거야 걸렸어 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 무궁화 꽃이 피었습니다 가까이 왔는데? 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 알아서 가네 아 나도 왜 이렇게 못 타지 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 또 얘야? 또 너야! 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 야! 조마석을 당장하네 신비야 뛰어넘을 것 같아 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 야! 새끼손가락 아파 우궁화꽃이 피었습니다 우궁화꽃이 피었습니다 하하하하